เขาพากันมาหยังเนาะนี่ คนคืออยากหลายๆ เนาะ คนอยากหลายๆ เด้อนี่ อันนี้อยู่ในช่วงไอ้ตลาดนะพี่น้องนี่ ตลาดเมืองกุสุมาลย์ หรือเมืองกุดขมานในสมัยก่อนพี่น้อง เมืองกุดขมานเด้อ ชื่อแรกของอำเภอกุสุมาลย์ บ้านกุดขมาน เอิ้นไปเอิ้นมา เรียกไปเรียกมา มันจะเพี้ยน แล้วกลายเป็นกุสุมาลย์ เลยกลายเป็นอำเภอกุสุมาลย์ในปัจจุบันนี่เด้อ จากบ้านกุดขมาน กลายเป็นอำเภอกุสุมาลย์ แต่อำเภอนี้ก็เริ่มแล้วพี่น้อง เริ่มเจริญแล้วล่ะ เริ่มเจริญแล้ว แต่มันเป็นอำเภอน้อยๆ แต่ก็เริ่มเจริญแล้ว โอ้ โตนะ หม่องเขาขายแบตเตอรี่ตัวนั้นน่าจะเป็นอันของพาบังน่อง เข้าไปซอยนี้ปะ ไปซอยนี้ลองเบิ่งเนาะ แต่มันสิออกได้บ่ล่ะซอยนี้ เดี๋ยวเข้าไปพาพี่พาน้องเลาะเบิ่งตามซอกตามซอยก่อน ตามซอยของอำเภอกุสุมาลย์ บ้านสองชั้นแบบโบราณก็ยัง ก็บ่แม่นโบราณดอก แบบปานกลางก็ยังเริ่มมีอยู่พี่น้องเอ้ย สิอ้อมไปทางใดได้เนาะนี่ ต้นบักไฟบ่เด้ มะเฟือง มะไฟ มะกรูด มะนาว โอ้ ออกมาทางนี้จะไปทุ่งแล้วพี่น้องเอ้ยนี่ จะไปทุ่งนานะนี่ เออ ฮั้วนี่ก็ได้การ เดี๋ยวฮั้วเนี่ยสิบ่แพงปานใดได้นี่เนาะ อันนี้มันเข้าวัดบ่นี่ หรือยังไงนี่ โอ้ พระธาตุอะไรนี่ โอ้ พระธาตุได้สร้างในพุทธศักราชใดเนาะนี่เนาะ ลง โอ้ สร้างบ่ทันได้เถิงดอกอันนี้ ธาตุยังสั้น เออ บ่ ธาตุใหม่นี่นะ สร้างก็บ่ทันได้เถิงดอก หมากทุเรียน โอ้ ดินเพิ่นดี บ่ทันได้เป็นดอก โอ้ บ้านโบราณ ต้นมะขาม หนาวบ่ครับ ออก ทางออก เฮาเคยมาเด้อทางนี้